আইজ ঘরো গিয়া কইও, বড় ফুয়ারে ডাক দিলে, "বাইর হ, টেলিভিশনটা হরাইলা।" টেলিভিশন বাজানির নাম ইসলাম নি? মাতো না। তে না বাজানির নাম, বড় করি কও, টেলিভিশন বাজানির নাম দিন নি? না বাজানির নাম? দুড়ুম, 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 ফিস, ফাস। খেছিলা আর ফারিলা। এই, এসব ওয়াজ করছেন, টেলিভিশনে ঘোরা। কুন্তা মাততো নায়, চোখ লাল করি, গর্দনা কাইত করি বারইয়া যাইবোগি। মাতো বা বাবাজি অকল। বাদর দিন বিয়ানে মারে কইবো, "কিতা গো, তুমার বেটা শাহজালাল অইগেছে।" শাহজালাল অইগেছে। এর বাদর দিন যেদিন আবার কইবায়, "হেই, হরাইছত না নি?" চোখ ঘুরাইয়া কইবো, "এগু তাহলে কিতা অয়?" মাতো, আবু জাহাল খালি মক্কাত নায়, তুমার বাড়িত আছে। আমরার ঘরইন ভরা আবু জাহাল অকলে, আমরার ঘরইন ভরা আবু লাহাব অকলে, আমরার ঘরইন ভরা উতবা, শয়বা, রবিয়া। 3 নম্বর দিন যে সময় টেলিভিশন হরাইবার কথা কইবায়, হে কইবো, "মারে, কইও গো, তানরে দিলাইমু ফুবর কুটা অখান। গরু গরু খান্দা ভাই। মশায় যেলা খেছইন চাচারে।" তে আর তাইন হুনতা নায়। এবলা তাইন মাতিয়া ঘর ছাড়া অইলা। মাতো না কেনে? রসুলে ইসলামর মাত মাতিয়া বাড়ি ছাড়া অইছইন। আপনে আমিও যদি ইসলামর উপরে অটল থাকতে অয়, তে কিছু ঠেলা ধাক্কা, মাতো না, খাইতে অয়। বাচ্চা আপনার 7 বছরর বয়স অইগেছে, ইসলামে কিতা কয়? রসুলে ফরমাইলা, "মুরু আওলাদাকুম বিস-সালাতি ওয়া হুম আবনাউ সাবআ সিনিন, ওয়াদরিবুহুম আলাইহা ওয়া হুম আবনাউ আশারা সিনিন, ওয়া ফাররিকু বাইনাহুম ফিল মাজাজি'।" তিনটা অর্ডার দিছইন রসুলে ই হাদিসো। কইলা, তুমার তান মুসলমানর ফুয়াইন ফুড়িন যে সময় 7 বছরর অইযিবা, অউ সময় অতারে পাক নাপাক, জায়েজ নাজায়েজ, হালাল হারাম, নমাজ, অতা হিকাও। সুবহানাল্লাহ কও না। ক বছর বয়সো নমাজ হিকাইতায়? আর নমাজ হিকতে অইলে তো পাক পাকিজা হিকা লাগবো না নি? ক বছর বয়সো? 7 বছর বয়স থাকি বাচ্চারে দিন হিকানির নাম, বড় করি কও, আমরা হিকাইয়ার। আমরা কইলা, "দেখো চাইন, জিভরা দি নাক ছইতে পারো নি।" টানিয়া লম্বা করি নিয়া ছইরা, 6 বছর অইগেছে। কেজিত ভর্তি করিলাও। বাবা, মাতো হাছা মাত। কেজিত ভর্তি করিলাও। না, খেজাইব গিয়া। আগর মুরব্বি অকলে ফাত্তরর নাও বাইতা, বড় বড় নাওয়াইন বাইতা, অনেক সময় ফুতর মাঝে গিয়া বইটা দি খেজা দিতা না নি বা? কষ্ট লাগতো না আরাম লাগতো? দেও কেজিত। বিয়ান তুবেলা উঠিয়া বেরের দুই টুমা খা রে ফুত। আগর 3 টেকার লুফ এবলা তাইন মডার্ন অইতে অইতে কিতা অইগেছে? বেরেড। বেরের তিন টুমা খাওয়াইয়া আর পানির বোতল এগু অউ বেগর গালাবায় ভরিয়া কইলা, "বেজান খাইছ আর মুতিস।" এও মুততে যে বইয়া না উবাইয়া? বড় করি কও না। উবাইয়া মুতিস আর বেজান খাইছ। যে স্কুলো যার, আমি আপনারারে জিকাই, যুদি ইনো পড়ানেওয়ালা কেউ থাকো, পড়নেওয়ালা কেউ থাকো, বা জাননেওয়ালা কেউ থাকো, আমার সামনে উবাইয়া কসম করি কও চাইন, একখান বইত কলিমা, নমাজ, রোজা, রসুল, আল্লাহ কুনটা লেখা আছে? মাতো বড় করি। লেখা নাই। তে তুমি ইসলামওয়ালা, তুমি দিনদার, তুমি মুসলমান, তুমার বাচ্চায় যেনো যার ইসলাম নাই, দিন নাই, ইমান নাই, আল্লাহ নাই, রসুল নাই, ইগু নাস্তিক অইতো না তে মৌলানা অইতো নি? তে তো তুমার মাঝেও ইসলাম নাই। আমার মাঝে ইসলাম যুদি থাকে, তে আমার চিন্তা থাকতে অইবো, আমার বউ ইসলাম আলা অইতো, বউ দিনদার অইতো, ফুয়া দিনদার অইতো, ঠিক নি না ঠিক নায়? বেটা যুদি মাস্টর অইন, তে কইবা, "আমার ফুয়ারেও মাস্টারি পড়াইতাম। আমি 25,000 বেতন পাইয়ার, ইগে 30,000 পাইবো।" মাতো না কেনে বা? আমরা কওমির মেসাব অকল 7,000, 5,000 পাই, এরেও 3 মাস, 4 মাস বাকি। ইমাম সাবে গাঁওআলারে কইলা, "আমার বেতন থুড়া বাড়াউক্কা, আমার তো চলের না।" "জি মেসাব, বইমু।" এমন ফুটকিত বরন অইলো তারার, 6 মাস গেলোগি আর বইন না। 6 মাস বাদে বইয়া কইলা, "এরে, কিতা কয়, 500 টেকা বাড়াইলা।" অউ তাইন 6 মাস গুতাইতে গুতাইতে বাড়াইলা কত? 500 মাসো, এক মাসে 500। আর খেজির ফুয়া ইগুরে যেইন ইয়া টিচারি, কিতা টিচারি কররা প্রাইভেট, হেন মাস কদিনে? বড় করি কও। হাছা মাত মাতো, কত দিনে? 15 দিনে মাস, বেতন 2000। তে 30 দিনর মাসো কত পড়লো? 4000। কলিমাও নাই, নমাজও নাই। یار کوفی همچو صوفی بی‌وفا و پردغا، یار کوفی همچو صوفی بی‌وفا و پردغا، نه نماز جمعه خواند نه نماز پنجگاه. উবাইয়া মুতে, নমাজ জানে না, রোজা জানে না, কলিমা জিকাইলে কয়, "মেসাব, আমি আম মানুষ।" কি জাতাম তুমি, ফজলি নি না মালদই? আমি আম মানুষ। কবরো গিয়া আম মানুষ কইলে জান বাঁচবো নি? আম কইতে যেমনে আ করবায়, ফিরিস্তা অকলে নাটা হারাই দিবা মুখে দিয়া। কও ঠিক নি না ঠিক নায়? তা অইলে দ্বীন এবং ইসলামর উপরে টিকিয়া থাকতে অইলে 7 বছর বয়স থাকি বাচ্চারে কিতা শিক্ষা দেওয়া লাগবো? বড় করি কও, ইমান একিনে কও। আর ইসলাম শিক্ষা দিবার জাগা, প্রথম জাগা অইলো মসজিদর মক্তব। এখন মসজিদর মক্তবাইন প্রায় খালি। আর আমার লাখান যেতা কুড়িয়া মেসাব অকল, ইতা কইলে আল্লায় আদা করছে ঘুমাই। ডায়াবেটিস অইতো ঘুমাইতে ঘুমাইতে ঘুমাইমু। আর গাঁওর হুরুতা হকলটি খেজিত। কোরআন তিলাওয়াত জানে না, নমাজর সূরাগুইন তার ঠিক নাই। অউ যে মুরব্বি যেতা বাবা অকল বই রইছইন, 80-90 বছর বয়সআলা, এইনতাইন হউ যে মসজিদো 3-4 বছর মেসাবর গেছে পড়ছিলা, এর বাদে আর কুনু মাদ্রাসাত গেছইন নি? না তো না। ই 80 বছর পর্যন্ত ইসলাম ধরিয়া যতখানো আছে ধরিয়া যে রাখছইন, কুন শিক্ষায়? বড় করি কও, আরো জোরে কও না। মক্তবর শিক্ষায়। হউ যে আগর মুরব্বি অকলে কইতা, "যার সাতো অয় না, তার 87তো অয় না।" ইগুরে সাতো যুদি তুমি ইসলামওয়ালা বানাও, সাতো যুদি দিনদার বানাও, 87 পর্যন্ত ইগু দিনদার অইয়া টিকিয়া থাকবো। আর সাতো দিলাইলা তুমি টাচ মোবাইল, এখন হে খালি একলা জাগা তুকায়। আগিতে মুতিতে যেলা একলা তুকানি লাগে, অউ একলা টিল্লার গালা বায় গিয়া বইয়া খালি। মাতো না। আমার বাবা দুবাইত থাকইন, আমার বাবা লন্ডন থাকইন, আমার বাবা অতা অইছইন টাচ মোবাইল লইয়া। এবলা এগু ঘুমাইতে সময় রাজাই উড়িয়া হগুর তলে বান্ডিশ দেয়। মাতো না। রাজাইর তলে হুতি হুতি বান্ডিশ দেয়। না কলিমা, না নমাজ, না রোজা, না আল্লাহ, না বিল্লাহ, না কোরআন, না কুন্তা। ইগে কয়দিন বাদে তুমারে লাত্তি দিতো না তে সালাম করতো নি? ইগু তুমার কর্মর ফল। এরলাগি রসুলে ফরমাইলা, "আলাইকুম বিমুজালাসাতিল উলামা।" হে ইমানদার অকল, তুমরা যুদি ইমানর উপরে অটল থাকতায় চাও, অবিচল থাকতায় চাও, তা অইলে তুমরা সর্বক্ষণ আলিম উলামার লগে আন্তরিক সম্পর্ক রাখিও। সুবহানাল্লাহ। আন্তরিক সম্পর্ক রাখিও। ওয়া ইস্তিমায়ে কালামিল হুকামা। আর এরার কোরআনওয়ালা হেকমতপূর্ণ কথা অখনিন্তরে দিলর কান দি হুনিও। সুবহানাল্লাহ। কিওর কান দি? ওয়াজ কিতা দি হুনতায়? হ্যাঁ? হায় রে, আল্লামা রুমিয়ে ফরমাইলা, گوش گل با جمله حیوان همدم است، گوش گل با جمله حیوان همدم است، گوش دل مخصوص نسل آدم است. চামড়ার কান তো হকলতারউ আছে। ছাগলরে দি, দি কইলে দৌড়ে না নি বা? তে তো দেখা যায় অগে হুনে। তার কান আমার কান থাকি লাম্বা না মাটি? লাম্বা। কিন্তু ইগে মরিচ খাওয়া, মরচর বিচরা খাওয়া ছাড়া আর কুন্তা বুঝে না। ছাগলরে যুদি বুখারী শরীফ বার করিয়া শেখুল হাদিস সাবে কইন, "ও দেখ, অইন্যর বুখারী মরিচ বিচরা তা মানি নাজাইজ।" মানবো? মানবো? আত্তির কান গুলবাট্টা সাদ্দা। মাতো না। তুমার আমার ইখান থাকি কত বড়। হিগে কিতা বুঝে? খালি কলা গাছ খাইতো অখান বুঝে। মাতো না কেনে বা? খালি কলা গাছ খাইতো অখান বুঝে। আল্লায় কইলা, আমি হকল থাকি উচ্চ স্তরে মানুষ বানাইছি, ইতার অখনিন দিছি হুনবার কান, আর অন্তরো দিছি আরক কান। মানুষর আরক কান অন্তরো আছে। گوش گل با جمله حیوان همدم است، گوش دل مخصوص نسل آدم است. দিলর কান ইখান একমাত্র কার? কও, কও। ও হুনো, আল্লার বলে। অতা ওয়াজ বুঝরায়। দিলর কান ইখান একমাত্র কার? মানুষর। মানষে দিলর কান দি হুনলে ইখান গাড়ি যায়। মাতিও না রে ও ঠাকুভাই, আটিয়ার আর এক চিন্তা করিয়ার, দিল থাকি কথাখান যার না। কিতা অইলে অমুকে যে পরদিন অউ মাতখান মাতিল, পরদিন মাতছে, আবো যার না। কুনান থাকি যার না? বড় করি কও। এতে বুঝা গেল কথাখান দিলো গাঁথি গেছে। অলা যুদি আল্লার কথা দিলো গাঁথিলাও, রসুলর কথা দিলো গাঁথিলাও, ইমানর কথা দিলো গাঁথিলাও, দ্বীনর কথা দিলো গাঁথিলাও, ইসলামর কথা দিলো গাঁথিলাও, ইনশাআল্লাহু তাআলা হেদায়তর রাস্তার উপরে চলবায়, মরবার সময় আল্লায় তুমারে ইমানর উপরে মউত দিবা। কারণ রসুলে আমরারে হিকাইয়া দিয়া গেছইন, জানাজা পড়ইন না নি? আগে লাশ, হকলর দিল নরম, হায় রে হায়, আমিও তো একদিন না অইলে দিল নরম নায় নি? তে 4 নম্বর, 3 নম্বর তকবির দিয়া যে দোয়া পড়ইন, ইগুত কিতা কয়? ومن أحييته منا فأحيه, বড় করি কও, কিওর উপরে? বড় করি কও না। ও আল্লাহ, অউ লাশ লইয়া আইয়া কইয়ার রে বা, আমারে দ্বীনর উপরে টিকাইয়া রাখি। তো দ্বীন মানা ইসলাম নায় নি? যতদিন আমি বাঁচিমু, আমারে ইসলামর উপরে অটুট রাখিও, অটল রাখিও। আমিন কও। আর যেত মরমু, ومن توفيته منا فتوفه على, মরতে সময় রে বা আল্লার লগে ইমান দিও। অউ রসুলে বুঝাই দিয়া গেলাগি, জীবন যুদি তুমার ইসলামে চলে, তে মরতে তুমার লগে ইমান যাইবো। বড় করি সুবহানাল্লাহ কও। জীবন যুদি ইসলাম দি চালাও, তে মরতে লগে কিতা যাইবো? ইমান যাইবো। আর ইমানর উপরে যুদি মউত অইযায়, উলামায়ে কেরামে ফরমাইরা, রসুলে কইছইন, বেহেশতর টিকেট লইয়া গেলায়গি। তে আমরা কিতা বুঝলাম? দ্বীনর উপরে অটল থাকার মানা অইলো রসুলর আদর্শর উপরে কিতা থাকা? কও না, টিকিয়া নায়, অটল থাকা। তো অনো কইলাম, ফুয়ায় কুদাম লইবো, তে ই সময় ফুয়ারে কিতা করতায়? টেলিভিশন যে হরাইবার কথা কইছলায়, ফুয়ারে কিতা করতায়? আপনারার ঘড়ির টাইম দেখা যার না লাইটর কারণে। আচ্ছা, তে তো আমার সরকাতর টাইম আইছে। কিতা কইছলাম? কিলা বুঝাইতায়? এগুরে টেলিভিশন থাকি হরাইয়া আনার নাম ইসলাম নায় নি? এখন আপনে যুদি আপনারে ইসলামর উপরে অটল রাখতে অয়, তে ফুয়ারে মোবাইল থাকি হরাইতে অইবো, টেলিভিশন থাকি হরাইতে অইবো, ফুড়িগুরে বেপর্দামি থাকি হরাইতে অইবো, বেনমাজি অইতো অগুরে নমাজে আনতে অইবো, চেষ্টা করা লাগবো না লাগতো নায়? কিলা করতায়? অন ফুয়ারে যুদি কও বান্দির ফুয়া, তে তুমার বয়স 80 আর তার বয়স 25, বগলর চিপা তারাইয়া খেজা দেইতে জিভরে আদাত বার অইযায়। মাতো না। হেও বুঝের, বাবা ইলা করতা নায় আমার লগে। থুড়া হরি হরি গিয়া খালি হুঁ-হা কুকা করবো, তুমার সাহস অইতো নায় কান্দা লইতায়। মাতো না। তে ইগুরে দিনর উপরে আনতায় কিলা? কোরআন শরীফো আল্লায় হিকাইয়া দিছইন কিলা আনতায়। বড় করি আল্লাহু আকবার কও। কোরআন শরীফো আল্লায় হিকাইয়া দিছইন কিলা আনতায়। সূরা লুকমানো আছে, يا بني أقم الصلاة وأمر بالمعروف وانه عن المنكر واصبر على ما أصابك إن ذلك من عزم الأمور। পরওয়ারদিগারে আলমে কোরআনে করিমো লুকমানে হেকিমর ওয়াজ আনিয়া আমরারে হিকাইয়া দিলা, তুমি আওলাদরে কিলা বুঝাইতায়, বান্দির ফুয়া ছিড়িলিমু, ফাড়িলিমু, ইতা যুদি করো তে তারে বুঝাইতে পারতায় নায়। বুঝাইতে অইবো তুমি তার মাথাত আত দিয়া, "ও আব্বা, আমি তুমার বাপ, আমি পাঁচ ওয়াক্ত নমাজো যাই, মানষে শরম দেইন, তুমি নমাজো যাও না।" সুবহানাল্লাহ। আমার বাবায়ও নমাজি আছলা, আমিও নমাজি, আর আমার ঘর তনে তুমি বেনমাজি পয়দা অইছো রে বা। আমার বড় দুঃখ লাগে, আমি তুমার লাগি দোয়া করমু, নমাজো যাইও। আব্বা, টেলিভিশন দেখিয়া তুমি লাভ কিতা করছো আমারে বুঝাও। কুনু লাভ নাই রে বাবা, খালি গুনা আর গুনা। তুইনও গুনাগার অইরে, আমরারেও গুনাগার বানাইরে। বাবারে, আমার মনে চায় না আমার কইলজার টুকরা সন্তানটা দুজখো জ্বলউক। মাতইন না কেনে? আমার বড় ফুয়া এগু অনেকে চিনইন, এগু গুমর গাদ্দা। আগে আমার লগে তো ওয়াজো যাইতো, গাড়ি চালাইতো। তো কুনুদিন রাইত 12টা, 1টা, 2টায় বাড়িত আইলায়, হে তার গিয়াও আত পাও ধইয়া না লইয়া পড়লো। তুমি বাদর দিন 12টাত যাইতায় ওয়াজো বারইয়া, হে আবো গুমো। দুয়ারো কিলাইতে কিলাইতে, ডাকতে ডাকতে, "এ বেটা উঠ বে, আমার টাইম যারগি বে।" জি অয়, উঠি যাই। আমি তো কিন্তু দুয়ার তনে হরাত নায়। হে যে তার জি অয় কর, ই জি অয়র টাইম বাক্কা লাম্বা। তে কুনু রকম চউখ ফুছি ফুছি উঠিল, উঠিয়া ফজরর নমাজ পড়ছে নি? মাতইন না কেনে? আমি একদিন তার মারে আনলাম ডাকিয়া আর তারে। ইতা আপনারারে হুনাইয়ার, আমরা অতা করতাম। আনিয়া কইয়া, "ওরা, তোর যদি লুঙ্গিত আগুন লাগে, আমরা দুইজনর সামনে, আর অখান দাগ দাগাইয়া জ্বলে, আর তোর গতর জ্বলে, তে আমরা কিতা করমু কছাইন? তুমি তাইন তো জান সঁপিলিবায় আমারে বাঁচাইতায় করি। আপনারা ইতা করবা না? জান সঁপিলিবায় আমারে বাঁচাইতায় করি।" লে আব্বা, কোরআনে আর হাদিসে আল্লায় আর রসুলে কইরা, নমাজ যদি তুই ছাড়ি দেস ফজরর, তে তুই দুজখর আগ্নিত জ্বলবে। এবলা আমি তোর বাপ অইয়া, এইন তোর মা অইয়া, তুই দুজখর আগ্নিত জ্বলতে রে বাবা, ইখান তা আমরা কিলা মানিয়া নিতাম? কইয়ার আমার কান্দন আইছে। তার আত দিয়া আমার চউখ ফুছাইয়া দিয়া কইলা, "আব্বা, কান্দইন না জানি, আমি আপ্রাণ চেষ্টা করমু ফজরর নমাজ পড়তাম। আর যদি অতার ফুয়া, অতার ফুয়া কইয়া কত অইল গালিয়াইতাম, তে এতার কইলে অনে বেটায় তো তার কাম করিলিছে, আমি আমার কাম করি।" মাতো না কেনে? এর লাগি আল্লায় বাইচ্চাইন্তরে কিলা বুঝাইয়া ইসলামর উপরে আনতায়, এলাকার যুবক অকলরে কিলা বুঝাইয়া ইসলামর উপরে আনতায়, এলাকার যেগু বেমুখ অইগেছে, বেতালা অইগেছে, এগুরে কিলা বুঝাইয়া ইসলামর উপরে আনতায়। আল্লায় কোরআন শরীফো লুকমানে হেকিমর ফুয়ার ঘটনা দিয়া কইলা, তাইন ফুয়ারে ডাকিয়া কইলা, "ইয়া বুনাইয়া।" সুবহানাল্লাহ, বড় করি কও। আমরার জৈন্তাবায় কইন হুনা। তিন হুরুতার বাপ অইগেলেও মা বাপে হুয়াক করি ডাকইন কিতা? হুনা। লুকমানে হেকিমে ফুয়ারে কইলা, "ও হুনা, ও ভাই।" মায়ার ডাক নায় নি? আইছইন ফুয়া। আইয়া আল্লায় কইলা, "এরে হুনো, তুমি আইছো নি না আল্লায় পাঠাইছইন? কউক্কা, আপনারা উত্তর দেউক্কা।" বড় এখানে মোরা লাগান। আমরা আইছি না আল্লায় পাঠাইছইন? ও তাইন কইলা, "তুমি আইছো না আল্লায় পাঠাইছইন?" বলে, "না, আল্লায় পাঠাইছইন।" তে মা এমনে পাঠাইছইন নি? কুনতা নাই নি বেটা উদ্দেশ্য? দুইটা উদ্দেশ্য আছে। সুবহানাল্লাহ। এক নম্বর অইলো, যেইন তুমারে বানাইছইন আর অউ তুমার দরকারর হকলতা দিছইন, এইন তুমার, কও মালিক, এইন তুমার মালিক, আর তুমি তান গুলাম। আর গুলামর কাম অইলো মালিকর মন জুগাইয়া, কথা বুঝা পড়ছে নি? এখন তুমি মালিকর মন জুগাইতে অইলে তান ইবাদত করা লাগবো। ই যুগর যে নবী অইবা, অউ নবীর তরিকার উপরে চলা লাগবো। নবীর তরিকার উপরে চলার নামউ তো ইবাদত নায় নি বা? চলা লাগবো। আর আরক দায়িত্ব আছে তুমার। আল্লায় যে বানাইতে সময় কইছলা, "ইন্নী জাইলুন ফিল আরদি খলিফা", তুমি আল্লার পক্ষ থাকি তান প্রতিনিধি। প্রতিনিধির কাম কিতা? আল্লায় অনো আইয়া মাইকো ওয়াজ করতা আছিল, তাইন মাইকো ওয়াজ না করিয়া বড়দেশিরে দি করাইরা। হউ আরো দূরই দূরই তনে আলিম অকল আনিয়া হেরারে দি ওয়াজ করাইরা। অউ হেরার ওয়াজ ইকনিন কার ওয়াজ? বড় করি কও না। তুমি যুদি এক বাইচ্চারে ডাক দিয়া নি কও, "বাইরে, অউ দেখছি তুমি নু বইয়া মুচ্ছ, খবরদার রে বাবা, পারে না।" আল্লা নারাজ অইবা। ইখানর নাম কিতা? ইসলাম নায় নি? ইখানর নাম দ্বীন নায় নি? অখান তো অইলো আমর বিল মারুফ। অউ অইলো আল্লার খলিফাগির কাম। অউ লুকমানে হাকিমে ফুয়ারে কইলা, "তুমি আল্লার খলিফা, কেউরে যুদি বাদ কাম করতে দেখো, তে তুমি আল্লার অইয়া তারে বুঝাইও।" সুবহানাল্লাহ। গল্লা লইয়া যাইও না আগে। মুসা আলাইহিস সালাম কত গরম নবী, কারু ফেরাউন কত গরম কাফির। মুসা আলাইহিস সালাম যাইতে আল্লায় কইলা, "ফাকুলা লাহু কাওলান লাইয়িনা লাআল্লাহু ইয়াতাযাক্কারু আও ইয়াখশা।" ও মুসা আলাইহিস সালাম, তুমি যুদি গদা লইয়া গিয়া কও, "হেই বান্দির ফুয়া, কিমান কলিমা পড় আর নায় বারই যা।" তে আর মিশর ছিড়িলিবায় দিও জনে। মাতো না। গিয়া নরম ভাষায়, ভদ্র ভাষায়, শালীন ভাষায় বুঝাইও, তুমি যে ইসলামর উপরে আছো, তুমিও টিকিয়া থাকিও, তারেও অমুক আনবার চেষ্টা করিও। অগুর নাম অইলো দ্বীনর উপরে অটল। বড় করি কও, যত বাধা আউক, যত বিঘ্ন আউক, যত কিছু আউক, ইসলাম বিরোধী কামো বাধা দিতে, ইগুর উপরে অটল অবিচল থাকার নাম অইলো দ্বীনর উপরে টিকিয়া থাকা। মাতো না বা? আল্লায় আমারে আপনারারে হকলরে টিকিয়া থাকার তৌফিক দেউক্কা। আমিন। বড় করি কই আমিন। খালি আমিন কইয়া শেষ না, চেষ্টাও করতাম। মাতইন না কেনে? এখন বর্তমানে কুন মাস চলে? আইজ কত তারিখ? 16 নি? তে জানুয়ারিরও এক 16 আইবো। মাতইন না কেনে? জানুয়ারিরও 16 আইবো না নি? জানুয়ারির 16 তারিখ আপনারার দারুল হাদিস রাজাগঞ্জ মাদ্রাসার জলসা। আমি রাজাগঞ্জবাসীর পক্ষ থাকি আপনারা হকলরে দাওয়াত দিয়ার, তশরিফ নিবা তো? আর তুলে আমারে পৌঁছাইবা ইনশাআল্লাহ। আল্লাহ তুমি হকলরে যাওয়ার তৌফিক দাও। আর অউলা যেলা খালি দেখাইছো, অউলা যাইবায় না, তুড়া মুঠিত লইয়া যাইবায়। হ্যাঁ? দেখো, খালি আতে যাইও না বা, মুঠিত কিছু লইয়া যাইও। কত তারিখ? 16 জানুয়ারি, দারুল হাদিস রাজাগঞ্জ মাদ্রাসার জলসা, আপনারা হকলর দাওয়াত। আর এখন আপনারার সামনে আমি একটা সুসংবাদ পড়িয়া হুনাই, আগামী বছর নায় নি ইটা? আগামী বছর দুইজনে প্যান্ডাল দিবা। একজন অইলা শাহিন আহমদ 36, আর 2 নম্বর অইলা, ও, একজনে তাইন নাম কইছইন না, আমেরিকা প্রবাসী। ও তারা দুইজনে মিলিয়া প্যান্ডালর খরচ দিবা। হকলে আলহামদুলিল্লাহ কউক্কা।